తమలపాకులతో ఇంట్లోనే హోమ్ రెమెడీ చెప్పబోతున్నానండి. అది దేనికంటే దగ్గుకి జలుబుని ఎలా తగ్గించుకోవాలో ఇప్పుడు చూపించబోతున్నాను. దానికి కావాల్సిన తమలపాకులండి. తమలపాకుల్ని మనం బాగా క్లీన్ చేసుకుని దానికి ఆముదం ఉంటే ఆముదం, లేకుంటే ఇలా కొబ్బరి నూనె ఉంటే కొబ్బరి నూనె అప్లై చేసుకొని బాగా హీట్ చేసుకోవాలండి. బాగా అంటే కొంచెం గోరువెచ్చగా హీట్ చేసుకుంటే చాలు, ఇలా ముందు వెనక. ఎందుకంటే తమలపాకులు రెస్పిరేటరీ ప్రాబ్లమ్స్ని తగ్గిస్తుంది, అలాగే డైజెషన్ ప్రాబ్లమ్స్ని తగ్గిస్తుంది. ఎందుకంటే యాంటీసెప్టిక్ అండ్ యాంటీ ఫంగల్ ప్రాపర్టీస్ ఎక్కువ ఉంటాయి. అలాగే దీంతో విటమిన్ సి అండ్ కాల్షియం కూడా ఉంటుంది. ఇప్పుడు మనం ఈ తమలపాకుని ముందు వెనక ఇలా మనం హీట్ చేసుకున్నాం కదండి. ఇప్పుడు దీన్ని గోరువెచ్చగా అయిన తర్వాత బేబీకి ఛాతీ మీద ఇలా ప్లేస్ చేయాలండి. చూపించిన విధంగా ఇలా ముందు వెనక ఇలా తమలపాకుల్ని ప్లేస్ చేసి ఒక 5 to 10 minutes అలా ఉంచేయాలి బేబీ పైన. అప్పుడు వాళ్ళకి కొంచెం రెస్పిరేటరీ ప్రాబ్లమ్స్ అలా దగ్గు జలుబు ఏమైనా ఉంటే కొంచెం రిలీఫ్ ఇస్తుంది. తగ్గుతుందని చెప్పండి, రిలీఫ్ ఇస్తుంది. హోమ్ రెమెడీస్ ఏం వెంటనే ఏది మనకి సొల్యూషన్ ఉండదు, కొంచెం రిలీఫ్ ఇస్తుంది. అలాగే సేమ్ మనం దీన్ని జిల్లెడాకులను కూడా సేమ్ అలానే చెప్పిన విధంగా ముందు వెనక అప్లై చేసుకొని దీన్ని బాగా వేడి చేసుకొని బేబీస్కి స్టమక్ పెయిన్ ఉంటే స్టమక్ మీద ఇలా ప్లేస్ చేసుకోవాలండి. అలా మనం 5 to 10 minutes ప్లేస్ చేసుకుంటే వాళ్ళకి స్టమక్ పెయిన్ తగ్గుతుంది. ఇప్పుడు చూపించిన విధంగా ఇప్పుడు చూడండి, ఇలా ప్లేస్ చేసుకుంటే వాళ్ళకి స్టిక్స్ ఎలా చేసుకోవాలో మీకు చూపించబోతున్నానండి. స్టవ్ ఆన్ చేసుకొని గరిటె పెట్టుకోవాలండి. ఆ గరిటెలో కొంచెం గరిటె హీట్ అయిన తర్వాత దీంతో మనం కొబ్బరి నూనె వేసుకోవాలండి. చూపించిన విధంగా కొబ్బరి నూనె యాడ్ చేసుకోవాలి. ఇప్పుడు ఈ కొబ్బరి నూనె వేడవుతుంది కదండి కొంచెం, అప్పుడు మనము కర్పూరం వేసుకోవాలండి. ఇలా కర్పూరం 2 గడ్డ కర్పూరం అంటే గడ్డ కర్పూరం, ఇలా బిళ్ళలు ఉన్నా పర్లేదు, ఇలా 2 యాడ్ చేసుకోవాలి. ఇది బాగా మెల్ట్ అయ్యే వరకు మనము హీట్ చేసుకోవాలండి. చూడండి, చూపించిన విధంగా ఇలా మెల్ట్ అవుతూ ఉంటుంది. ఇది మనం బేబీస్కి ఛాతీ మీద, నోస్కి, ఫ్రంట్ బ్యాక్, అలాగే అరచేతికి అరకాళ్ళకి అప్లై చేసామనుకోండి, కోల్డ్ కానీ కాఫ్ కానీ కొంచెం రిలీఫ్ ఇస్తుందండి. చూపించిన విధంగా ఆయిల్ హీట్ అయిన తర్వాత ఇలా ఉంటుందండి. ఇది మనం బేబీస్కి అప్లై చేస్తే చాలు. ఇప్పుడు మనం స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకుని దాంతో వాటర్ వేసుకోవాలండి. ఈ వాటర్ హీట్ అవ్వాలండి. ఇప్పుడు దీని మీద మనం ఒక ప్లేట్ ప్లేస్ చేసుకోవాలి. ఇప్పుడు ఈ స్టీమ్ అవుతుంది కదండి వాటర్, అప్పుడు ఆ ప్లేట్ హీట్ అవుతుంది కదా. ఆ ప్లేట్ మీద మనము తమలపాకులు ఇలా వాష్ చేసుకున్న తమలపాకులు సైడ్స్ అంతా ఇలా కట్ చేసుకొని ఇలా అంతా మనం ప్లేస్ చేసుకోవాలండి. ఇది బాగా హీట్ అయ్యేలాగా చూసుకోవాలి. మనము ముందు వెనక బోత్ సైడ్స్ వేడి చేసుకోవాలండి. ఇప్పుడు చూడండి, ఫస్ట్ వేడైపోతే తిప్పి ఇంకొక పక్క ఇలా వేడి చేసుకోవాలి. ఇలా మనం అన్ని ఆకులు అలానే వేడి చేసుకోవాలండి. కొంచెం హీట్ అయ్యేలాగా చూసుకోవాలి. ఇప్పుడు చూడండి, చూపించిన విధంగా మనం చేసుకోవాలి. చూడండి, ఇలా తిప్పించి మనం హీట్ చేసుకుంటూ ఉండాలి. ఇప్పుడు దీన్ని చేసుకున్న తర్వాత ఒక పక్కన తీసి పెట్టుకొని ఇలా ఉంటుంది కదండి, దాంతో మనం ఇలా ఆకులన్నీ తుంచి బాగా దాంతో వేసి బాగా దంచాలండి. చూడండి, చూపించిన విధంగా దంచితే దీంతో జ్యూస్ లాగా వస్తుంది కదండి, సారం అంటారు కదా, దాన్ని మనం పిండుకుంటే చాలు. చూడండి, చూపించిన విధంగా స్మాష్ చేసుకోవాలి. ఇప్పుడు చూడండి, ఇలా పిండుకుంటే దాంతో ఉన్న వాటర్ వస్తుంది కదా, ఇప్పుడు అది బేబీస్కి తాగిస్తే కోల్డ్ అండ్ కాఫ్ తగ్గుతుంది. ఆయిల్ కూడా మనము వామ్గా హీట్ చేసుకోవాలండి. అది గోరువెచ్చగా ఉన్నప్పుడు బేబీస్ బాడీ మీద అప్లై చేయాలండి. అరచేతులు అరకాలకు అప్లై చేస్తే కోల్డ్ కాఫ్ రిలీఫ్ ఇస్తుందండి. ఇది రిలీఫ్ ఇస్తుంది అంతే, కానీ మెయిన్ డాక్టర్ మెడిసిన్ ఇంపార్టెంట్ అండి. ఇది ఇంట్లో మన హోమ్ రెమెడీ లాగా యూజ్ చేయొచ్చు.